복숭아와 같이 먹으면 기침, 가래 없애주는 이것. 60대 김철수 씨는 평소에 기관지가 안 좋아 기침과 가래가 많다고 하는데요. 항상 목이 칼칼하고 답답해 불편감을 많이 느낀다고 합니다. 그래서 복숭아와 이것을 같이 먹었다고 하는데요. 원기 회복에 좋은 여름 과일의 보약. 복숭아와 같이 먹으면 가래를 묽게 해주고 폐 건강에 좋은 음식 5가지 알려드립니다. 화면을 2번 누르면 건강은 상승합니다. 틈 건강. 첫 번째 생강, 두 번째 호두, 세 번째 양파, 네 번째 파인애플, 5번째 당근입니다.